అయ్యయ్యో! గుండెలు విండినట్టు అయితున్నది గదా! దిక్కుమొక్కు లేని దీన బతుకులను జేసిండ్రు గదా! కట్టుకున్న ఇల్లును గూలగొట్టి కంటి మీద కునుకు లేకుండా జేసిండ్రు గదా సారు. మంచాలు, కంచాలు, గడెంచెలు, చిన్న పిల్లల తొట్టెలు, నీళ్లు నింపుకునే తొట్టిళ్ళు చెట్ల కింద పెట్టుకొని రోజులెల్లదీస్తున్నాం సారు. నీళ్ళల్ల చేపను తీసి గడ్డకేసి గిలగిల కొట్టుకుంటాంటే సంబరపడ్డట్టు చేసిండ్రు గదా సారు మా బతుకులను. ఆటో, ట్రాలీలల్లా చెట్ల కింది బతుకులాయే గదా సారు మాయి. ఎంత మంచిగా చేసిండ్రు సారు మా బతుకులను. ఏం సాధించిండ్రు సారు మమ్మల్ని ఏడిపిచ్చి. ఏం ఎలుగబెట్టిండ్రు సారు. ఇప్పుడు మీకు సంతోషం సంబరం కలుగుతున్నదా సారు. మా ఏడుపులు మీకు సాడిస్ట్ ప్లెజర్ అవుతున్నదా సారు. ఇప్పుడు మీ కళ్ళు సలవడ్డాయా సారు. చెట్టు కింద చెత్త చెదారాలు ఉండే కాడ మేం బతుకుతుంటే ఆనందం కలుగుతున్నదా సారు. ఏటు నుంచి ఏ పామొచ్చి చిన్న పిల్లలను కరుస్తుందో, ఏ ప్రమాదం మమ్మలను మింగేతానికి రెడీగా ఉన్నదో తెలియక బిక్కు బిక్కుమని బతుకుతుంటే మీ రాజకీయాలు పైలంగున్నాయా సారు. పెద్ద పెద్దోళ్ళ భూములు కబ్జాలు చేస్తే ఏం కాదు కానీ మా పేదోళ్ళం సర్కార్ భూములను చిన్న చిన్న ఇల్లు కట్టుకుంటే కూలగొట్టిండ్రు కదా సారు. మేము కోట్లు అడిగినామా, కొలువులు అడిగినామా, పదవులు అడిగినామా, పైసలు అడిగినామా? ఎందుకు మమ్మల్ని ఇట్లా గాలికి వదిలేసిండ్రు సారు. ఆనాడు ఆది మనిషికి తలదాచుకునే తానికి రాతి గుహాలు ఉండేదట. ఈ ఆధునిక యుగంలో మాకు ఆయంత కూడా లేకుండా చేస్తారు కదా సారు. మస్తు పుణ్యాత్ములు సారు మీరు. గింత మంచోళ్ళని ఎన్నికల ముందు ఎరకగాలేదు సారు మాకు. మా బతుకులను చెట్లకు పుట్టలకు అంకితం చేసినందుకు కడుపు నిండా తింటున్నారు కావచ్చు, కంటి నిండా నిద్రపోతున్నారు కావచ్చు. గొప్పోళ్ళు సార్ మీరు, గొప్పోళ్ళు. మా బతుకులనికి తిరగ చేసిన మీరు గొప్పోళ్ళు సారు, గొప్పోళ్ళు.